హాయ్ హలో, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు నేను మీకు సింగపూర్లోని ఒక ఆర్టిఫిషియల్ వాటర్ ఫాల్స్ని చూపిస్తున్నానండి. చాలా బాగుంది. వాళ్ళైతే ఒక మంచి మెలోడీ మ్యూజిక్ అటాచ్ చేసి దీనికి ప్లే చేస్తున్నారనమాట. చూసే కొద్దీ చూడాలనిపించేంత అందంగా ఉంది. వాటర్ కనపడంగానే ఎవరైనా వెళ్ళి అక్కడే ఉంటాం కదా. నాకైతే దీన్ని వదిలేసి పక్కకు వెళ్ళాలనిపించలేదు, అంత బాగుంది. కాకపోతే ఆ కోల్డ్ బ్రీజ్ లేదు. ఇంకా మనకి వాటర్ ఫాల్ దగ్గర చినుకులాగా పడతాయి కదా, అదొకటే మిస్ అయింది. కానీ చూసే కొద్దీ చూడాలనిపించి ఎంత అద్భుతంగా ఉందండి. ఈ మధ్యలో కనుక మీరు సింగపూర్ వెళ్తే ఈ ఎయిర్పోర్ట్లో దీన్ని మిస్ అవ్వకుండా చూడండి. చాలా బాగుంది. వాళ్ళు డిఫరెంట్ షేప్స్ని క్రియేట్ చేసి ఒకదాని తర్వాత ఒకటి చూపిస్తారనమాట. చాలా బాగా అనిపించింది. మనం చాలా రియల్గా ఉంది, ఇది నిజమా అనుకునేంత అంత బాగుంది. మీరు కనుక వెళ్తే తప్పకుండా ఈ ప్లేస్ని విజిట్ చేసేయండి.